三哥，你服不服？ 服，服。我们兄弟俩，十三弟的性子最刚烈豪放，我看你呀，更胜一筹。 索性叫你拼命十三妹。 好，我就叫拼命十三妹。 这个丫头心境特别，好不叫人心动。 若曦，姐姐。来来来，喝酒，喝酒。 姐姐，姐姐，你今天真漂亮。 快向狄福晋行礼请安。 狄福晋？谁？谁是高高在上的狄福晋啊？哎呦，哎呦，我的头痛，我的头摔坏了，想不起来，一声不得了。 太过分了，这就是你调教出来的宫廷秀女，没有家教，不守规矩，我要请家法明慧。若曦她摔伤了头脑，记不得不少，不是有意冒犯。 哼，刚才还闹得这样欢，哪里有什么伤？我看是存心演戏，为屈就出福晋的姐姐出气吧。 贝勒爷，若曦她玩笑，不懂事。 好了，都别再说了。 贝勒爷，你不能总是偏袒他们。 若曦，你摔伤了，那还记得我吗？师爷到。参禅礼文，独传琴书，未有愁闷。壮志未成。且屏息，择凶地转化。溪水长流。 四阿哥吉祥。 免礼，太子爷吉祥。 今日八弟做寿，你带来什么寿礼呀？ 八弟做寿，四哥我就赋诗为礼，诸位见笑了。万物纵横在目前，看他动静成他全，玄冥定会终无算。 似水生莲，莲似莲。 若曦，你这对的是什么意思啊？ 看不出来，这小丫头还有此诗情呢。这句句不曾忘记心间，他竟然一字不差送人间。 这本是用真诗中书中间，书不见他可成章啥何端？ 难道是心有灵犀有奇缘？ 我定要小心行事，谨慎言。 圣旨到。今朕帝诏旨，爱新觉罗胤欧，明月应答，仍居小弟。令郭络罗氏女明月，性情温良，少得寒章，未见志趣相同也。既赐婚，请辞。 皇上万岁万岁万万岁！ 洒个吉字吧。孙子却是晴天霹雳， 朝香心头重重一击。刹那间心灰意冷人无力。从来是王子命运不由己。因何结吉字，谢皇阿玛。 恭喜阿婆，恭喜阿婆。 啥个？莫非你不愿娶她？ 若心。 为什么你不抗争？ 若心。 为什么要让别人来决定自己的命运？ 大胆！如此大逆不道，不要命了！ 如此不懂规矩，怎能甄选秀女？哼，看来余生不但是失了仪，还发了疯。 若心，吉子，我们只能臣服于命运，无法选择，无能为力。 若心，你不要忘了，这可是300年前的大清朝。 看来有人已经先醉了。今日是双喜同庆，是该一醉方休啊！来来来，奏乐上酒。心。若心？ 十三阿哥，十三爷，吉祥。 今朝呢，关在这种地方喝酒的贵族千金，怕是再也找不到第二个了吧？啊！ 这京城呢，知道什么地方能停小脚，喝好酒的阿哥，也就属你十三爷了。 滚！滚！ 解救小周，莫非是为了十阿哥的事？ 也是为自己悲哀。 啊，堂堂王子，却不能自主婚姻。 是啊，你的未来不也是掌握在他人手中吗？ 唉，想不到这皇宫里的女人呐。何必嗟叹青楼命运，至今人也管不住真性情。白云间着转家境，月已圆，归心之风归心里。 哎呀！月见江萧杀日雨怕昨天，月圆间无拘无束唱新歌，傲视光华情意重。草船不换来，天马云空。 想不到他养在深闺自操琴，官配他不让须眉傲气人，高山流水红不知。 跨越古今只影。 我是十三阿哥，你是平民十三妹，既有这样的缘，不如结为兄弟。 兄弟？ 对，兄弟。无论今后会遭遇什么，肝胆相照，福祸同享。 十三哥。 十三妹。请。 十三哥，既是兄弟，我向你打听一件事。 你说。 我四阿哥向来情趣相投，对他最为了解。说说看，他爱吃什么，爱喝什么，喜欢什么颜色，什么花，什么天气？ 你这是？ 啊，这是好奇。 四哥面冷心冷，很少流露自己的喜好。我只知他爱喝太平喉开，爱吃葡萄和肉扣糕，啊，喜欢安徽歙砚、湖州狼毫。至于什么花呀、天气呀，从未留意。个？ 师爷吉祥。 起来吧，十三弟，我有话要问若曦。 是。我喜欢雨后清朗，水怎么蓝？喜欢白底衬衫花底肚的志气，喜欢狗，讨厌猫，喜欢微雨天，讨厌秃石头。为什么？为什么要打听我的事？ 我他将是真命天子用真的，我怎的不为不好听？ 他为何心心打听？我爱你，不与人暗自动情心生疑。 想起他一代暴君惊天地，霎时间层层不安又一计，却为何娘子必用心的。 从今情路迢迢不由你。这是给你的。 木兰花簪。 带上。 啊，不，我不能收你的东西。 那就扔了吧。有些事情，虽是你起的头，却由不得你。结束。 是。 行到水穷处，坐看云起时。纵横天与地，聚散两仪，穿越金 行到水穷处，坐看云起时。是，啊，是你呀。 你怎么会在这种地方？你姐姐若兰在为你担忧呢。 让姐姐和贝勒爷操心了。 快跟我回去吧。 不，我不想回到那个牢笼。 难道那个家对你真的是牢笼吗？若曦，我额娘出身卑微，非皇亲国戚，因此我自幼不得皇上恩宠。这是我额娘祖上所传的凤血玉镯，今日我要赠送于你。 啊，不，我不要。 若曦。朝堂上明争暗斗心交瘁。情坦荡，是清泉滴滴甘甜润我心。若夕阳。红雪玉容来为证，从今后，与我一生不曾断。 妈妈将心事诉，我醒来时马思前夫。早对他情分梦动生情愫，却怎堪三更四更是一夫。 老妻，你放心，他日我若能成就大业，定为你出府。 望穿金啊，就知特地闹中间。许新丰算是输，他若跟随大哥来日见笑。我想你能否为牺牲，管不管青天地公？你可是情到深处。一笑一哭，一痛一乐。大爷，你的心意我领了。若新人是待选秀女，一切等尘埃落定后再说吧。 马尔泰、若曦同为宫廷女官，御前奉茶。 风吹草低，女儿香。鞠躬尽瘁，冠居王，王公是体察人心一扇窗。若惜他心灵手巧，心情好，梦生天生是不见光。李公公吉祥。 你在做什么？ 啊，回公公的话，这是蒙古明明公主的衣袍，她让若曦姐姐帮她寻一些新鲜的花样。 若曦呢？ 哎，姐姐她来了。 啊，李公公吉祥。 皇上今天很喜欢你做的茶点，吩咐明日还想见你。 是吗？那我还会做布丁、蛋挞、提拉米苏呢。 哦，竟有这般多的花样。姑娘果然聪明，难怪当初甄选秀女，曾有娘娘点名，想将你招入自己宫中。 莫非是八阿哥生怕我被选为王妃，暗中而为？啊，不知是哪位主子垂青，侄儿也该去道一声谢。 是德妃娘娘。 德妃娘娘，她是四阿哥和14阿哥的后娘。 怎会是她？ 这次万岁爷塞外淫威，太子爷和八阿哥奉诏随行，14阿哥受命辅佐四阿哥，留守监国。 哟，看来他们亲兄弟俩很受器重呢。倒是八阿哥一路上都要受太子爷的气。 玉丹，朝堂事你我不管议论，还是谨言慎行为好。 若曦呀，好生伺候主子，今后前途无量啊！ 姐姐，我好羡慕你呀！生来佳人一贵族，宫内多有沉香柱，一做阿哥是你身上传奇，更是福。姐姐玲珑剔透，唯得前尘锦绣图，可怜我家境贫穷，深宫深宫进院，悲苦孤独。 妹妹别说傻话，在这紫禁城，你我就是一家人。你放心，你永远都是我的好妹妹。 姐姐。 今夜你当真多多留心。 是。去。 就一人。 你受伤了？ 我是八哥。 八爷他？ 上了肩头，没有生命之险。 哎呀，究竟出了什么事？ 皇上赏罚严威，老四趁监国之机，调动京中官吏，办此一计，休说八哥势利。情势危急，我只好连夜赶来，探寻八哥上了断桥。 30里径，违背皇上旨意，可是大罪？ 本来是不知归不去，不料被太子的人发现了，他们假借众人，就算放箭想刺掉我俩。 八爷现在何处？ 我他走散了。 快走，快走，快走！ 太子的人很快就会搜寻到这里，得想个办法。这是也，这是蒙古民兵工作的衣服。 你让我假扮蒙古女人？ 哎呀，你可信得过我？这是也，事关生死。 抓贼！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  太子爷接驾。 军中发现有贼，若曦姑娘可曾看到什么可疑的人？ 回太子的话，若曦不曾看到。 是，走。 太子爷要搜查奴婢的营帐，这是侵犯，恐不方便。 这是明明公主。 公主多喝了几杯，在此歇息。太子若执意要搜，冲撞了公主事小，伤了满门梁族的和气，皇上那边。 既然公主在此休息，我就不打搅，且我四处一层一层地搜。走。生死与共，罪呀明朝，他急中生智，将我藏。不由欲把风行啊，断机之情记心上。 一颗心砰砰直跳出胸膛，我强作镇定。 有义有担当， 我心系八爷肩头上， 言行永难忘。 万千担忧心惶惶。 若曦，我应遵相的承诺，今后你若有难，我将挺身而出。你，八哥， 八爷，你的伤。 你怎么样？我没事。太子的人已被引开，我备下快马，你速速回京。是。 八爷，你的伤。 不妨事。 八爷！ 看来你的心里是有我的。等回到了京城，我便与皇阿玛赐婚。 不， 若曦。 八爷，我想求你一件事。 何言所求？ 不知你可否答应？ 说吧。 我想让你发放弃争夺皇位。 你是啥？ 伯爷，听我一句劝，放弃了吧。 不。皇上万岁万岁万万岁！这份折子是你上的？ 回王阿玛，是儿臣所上， 太子已废，你还为他求情，胆子可不小啊！ 二哥从小与王阿玛最为亲近，纵然犯错，也是嫡子，求王阿玛给二哥一次补过的机会，以丞相治天下。 好一个阳奉阴违的永琪王！ 你表面上替臣奏折，把太子补，背地里散布谣言皆当口，说什么只要将太子永囚禁，假使计阴险狡猾，把朕的子。我是责罚不用，你将人的体统全不顾。此事绝非儿臣所为。 是的，那些散布谣言的臣子，可都与你来往甚密呀。早因为百口难辩，疑得深，最痛心，兄弟龙泉皆当真。听从了若曦真言先下手，借他个落井下石过来情。金殿上尊见分金啊位，御监门当中把一人影。把他设计一角是光。他去拼命十三愿牺牲。王阿玛，谣言是儿臣假借四阿哥的名义散布，非四哥所为。 十三哥这话倒是稀奇，谁不知道你和四哥一向形影不离？ 王阿玛可以审问散布谣言 的。你性情刚烈，嘴中戾气，别受了蛊惑，替臣背罪。 儿臣绝无半句虚言。 因这真是阴阳所为吗？却非儿臣所为。儿臣也不知是否是这三弟所为。 来人，将王十三子迎下，又竟与杨峰夹道，没有圣旨，任何人不得接近探访。 皇上，求皇上顾念母子恩情。 你这是在教训朕。 皇上是一代圣君，千古一帝，若曦跪求皇上三思。 若曦，你走开！ 皇上。 你自己藏着朕的宠爱，真是什么都管说，什么都管做。你要愿意跪，就跪着吧。八爷。若曦，皇上有旨赦免你。 皇上， 你要先杀死阿公，使他在贼臣侵害前，求皇上赐婚，许你做贼福晋。若曦，快起来谢恩吧。 皇上深恩。一句谢恩，难出口。万般尊严更在后。先杀死，杀死阿哥情义厚。怎敌过心高生错，事到临头。 若曦。 他呀他，他呀他。 奴婢不愿意。 你这是抗旨！ 奴婢甘受责罚。 女官马尔泰稍息，自从神教掩隐不灵，责打28板，遣送浣衣局。 若曦。若曦姐姐，这是你的衣裳。姐姐，八爷召你。你好好受着。 凤喜有种。好看吗？ 好看。 女人只要一牵真爱的手手，就够了。 一盏灯不明白宫墙上。一行泪，遥望无言。痛痛长。20年，徒然前行，苦经营。20年，韬光养晦，守锋芒。20年，多少用心去埋葬。20年，20年，多少权谋腹中藏。苦苦忍，默默扛，隐隐盼，隐隐盼，痴痴想，痴痴想，一朝会登人间九庙堂，一世万古传颂享荣光，一副江山社稷红无光，一个心上的人儿却情情愿，情情愿，情了情了茫。老伯死过，如今太子已废，13弟被幽禁，14弟又远赴边塞，八弟你应该满意了吧？莫非四哥你真的是袖手旁观吗？行到水穷处，坐看云起时。四哥果然超凡脱俗。明日乃皇阿玛大寿，八弟我苦觅到一只玉印，呈于圣上，祝福皇阿玛万寿无疆。一只玉印。 隐士！你竟敢将这奄奄待毙之印黑东西，呈于朕左手里！ 皇阿玛，孩儿我呈上的明明是这钻石云霞的玉印呐！ 狼子野心，大敌不得，朕要与你永结父子之恩。 皇阿玛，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 皇阿玛！先帝驾崩，新皇登基，盖元雍正。 圣旨下，13爷银匠即刻设法，接马尔泰入西养心殿伺候。皇上，万岁万岁万万岁！ 十三弟，你我不必拘礼，这些年你受苦了。 何足道也。 当日若非你挺身而出，哪有朕的今日？ 为帝不敢居过，天子自有天命。 朕愿今后能补偿你。 这些年的困境，帝已体悟，看淡尘世，就做尘身吧。 帝果真超然了。 十四爷到。老十四，新皇登基，你竟敢从孝上殿，该当何罪？ 淫臣吊孝先王，何罪之有？ 少啰嗦，还不快跪下！ 跪？跪这偷来的龙袍！哼！山外大漠去风浪，万马齐喑究孤孀。你不知羞耻龙衣裳，心虚难平问官腔。还听过来不发丧，欺上皇下一天荒。文正武将滚头金，心有聪慧之心肠，常为守住良心命，万杀无辜见内章。今朝清算血泪妆，昭天下高位先王。 十四，从今日起，你改名于帝，晋升君王。收起你家人事，我不要你的任何封赏。你我是一母同胞，这是为了皇太后的心愿啊！你的心，哪还有父母之爱？哪还有手足之情？既这样，就休怪我负卿了。来人，传允帝宽赦金陵，复为先王灵柩，不得犯禁。完了，都完完了，我阿妈，这一切你咱天帝可曾看到？可曾看到啊？皇上，实实的鬼差，比你意料的快呀！哼，看来先王身边的人很清楚。李公公，你服侍先王多年，也该歇歇了。谢皇上。若曦，你终于回来了。你打发了。行到水穷处，始可云起时。云儿。你知道吗？若曦哥哥有喜了。云儿，多时不见玉堂妹妹，不知她在宫中可好啊？云儿，你怎么了？ 没什么，是我不小心。 还有李公公也多时不见了。 你不用再找了，他已经死了。 马福金，你……李公公是先王的人，知道得太多了。他已服毒自尽了。 我不信，你胡说！芸儿，芸儿，快去唤玉坛前来。 玉坛？玉坛也被死鱼烹饮了。 什么？ 玉坛是八爷安插在先王身边的人，永贞岂能容他？若曦，今天我来求你，求你要永贞放过八爷。如今八爷卧在刀剑之下，生不如死。 我若曦，何德何能，可以劝说皇上？ 你当然能。多少年来，你不但左右着永贞，你还左右着八爷。你看清楚，这是什么？ 凤血玉镯。 马尔泰若曦，八爷命运如此悲惨，分明是受你所害呀！凤血玉镯今为证，纤纤往事铭心中。是何人八爷面前叫屈贞？是何人自乱中起抛巨剑？是何人睁眼定望是阿哥害得他，害得他手足相残，明争暗斗，剑拔弩张，血雨腥风。这桩桩件件谁左右？这幕幕悲剧，你是元凶。你是元凶。 这一切竟都是我的错，我的错。我穿越下来，知晓所有人的命运，却偏偏不知道自己的罪过。啊，不行，快帮帮我！ 帮你？你自己种下的业，是要被老天惩罚的！啊！我是现代人张欣，还是清朝宫廷女官马尔泰若曦？想我穿越时空，回归历史，面对熟悉又陌生的年代和人物，好奇无畏，身陷其中，战战兢兢地一路走来。这北京的一切。始终到生死抉择，向前一步，回归燕台；后退一步，留在深宫。我该怎么办？我该何去何从啊？ 若曦，马尔泰，若曦，你不能走，你要留下来。 是他，是他。一时时唤得我出关心痛。一时时唤得我杀脱团魂。今夕孤单三所度，唯有明珠最本真啊！放不下，舍不得，舍不得，舍不得。哪怕是灰飞烟灭，将此生最铭。 若曦，若曦， 迎春，我们的孩子。 走，回上他们复出太极。 皇上，皇上，求你放过他们，要惩罚，就惩罚我吧。 决战之后者，当以命抵偿。 皇上！皇上！皇上驾到！ 接驾啊！好一个八王爷啊！竟敢指派嫡福晋进宫，去伤害朕的女臣。念在兄弟之情，今天就不杀你。即日起，命你将八福晋逐出家门。 什么？ 朕命你休妻！你欺人太甚！ 你竟敢入龙庭择君姻，我可要誓死相逼阶下臣，因为他名门之后心温柔，何来休妻逐出门？我曾做推案成君命，你为何半情杀绝我身边的人？说什么推案成君命，这一阵言辞才是论君情，可将你煽动皇帝不门里，观察西宫在金陵，更与那熟悉心肠八福晋恨不追思，不成心。男儿怎往回？成王败寇在朝廷，我已经俯首称臣，岂是真？却为何磊落女子也负罪名？怎么堂堂男儿真王位，你伤及无辜才非亲，八福晋入宫是何计？哎，所幸，哎，所幸腹中有子。 若是有了你的孩子，真是天意弄人，天意弄人呐！皇上，可惜他呀！他与我把王府里情一定，他与我大草原上誓言盟，他要我城关朝阳也同情，他劝我放弃夺地归泉林，他做夫。帝王师爷最要紧。他保持虎狼臣子心于民，他对你同是官府亏心计，他对我息息相惜一分情。可惜我全于雄心隐瞒不理，可叹他迫不得已违心已尽，纵然他因此就是去去的，也不辞我负我一颗心。你以为你得到了一切？你以为你是最成功的男人？你错了，雍正王，你错了！明慧，若兰，你们快来呀，快来呀！ 启皇上， 看到了吗？她们都是我的女人，关羽、马尔泰、若曦也是我的。你却是一个孤家寡人。 大爷，大爷，大爷！ 来人！皇上！传马尔泰、若曦前来觐见。是。 皇上，马尔泰、若曦，他…… 皇上，姐姐，若曦，姐姐， 若曦，你刚才说的都是假话，他说的都是疯话，假话，疯话，他是嫉妒。 求你放过八月城一家人吧。 这都是真的，都是真的。滚！你们都给我滚，滚，滚！ 皇上，皇上， 不要碰我！天地不仁，以万物为刍狗。造化弄人，小的我是气血。 15，毕竟在乎媳妇，不是归去，是复婚上灶头。 杀死的手足，我有鲜花云魂的一遭。你出宫吧。若曦。 十四爷。 今夜你是我的侧福晋了，应该改口啊。 十四爷。 想不到历经坎坷，最后竟是你我有此夫妻缘分。你放心，我们注定一辈子只能做朋友。 正因为放心，我才会走进这十四悲乐府。 我懂，你是想离开紫禁城，可你的心依然永远留在了那边。记得吗？在草原，我曾承诺于你，若是有难，誓死将挺身而出。 先帝的一招，成就了你的承诺。 若无一招，他怎会放你走？若曦，你是皇阿玛给我最好的赏赐。可是，我不会勉强你。我知道你的心在哪里，我从没有想过有朝一日会把诏书拿出来。 谢谢你。 不必谢，我只是不想眼睁睁地看着你，你 怎样？ 看着你这么纠结、悲哀、苦难。 我只是希望能远离那些残酷争斗，安静地度过生命中最后的时刻。 若曦，你可知那时我将遗诏呈与雍正，顿时他的脸色苍白，无言以对。片汤失手，怎敢不遵先帝遗诏？今日你我成婚，可他下旨，不许张贴喜事，不许点燃红烛。若曦，你流泪了？ 没有。 告诉我，你在想什么？ 想什么？想起了当初拼命十三妹，无拘无束笑欢颜。 想起了八月十三聚群圆，昨日一人寄心田。 想起他草原相聚共时闲，一片赤诚寄心间。 想起他，初次为我扮花砖，木兰留香寄传。 风雨中他手把桂枝定情，生命为石山，真知情切切。 他默默长情一鬓霜。楼下男儿泪，遥望却无言。 想起了先帝之婚，金杯酒，他宁负，还忆旧里时光间。 想起了冒死抗旨在御前，从此后，心事半生世事 若曦，你为什么要背叛朕？ 是他。 为什么要提醒他提防朕？ 是他。 这是真的吗？真的吗？ 是他，是他，是他。 若曦，你怎么了？若曦，这都是你写的。想不到你的诗，竟连同我他一模一样。行到水穷处，坐看云起时。今天我才明白，老四他觊觎皇位的深谋老辣。 十四爷，我想求你一件事。 你说吧。 求你进宫送给他。 若曦，你对他情深一片，可他却把你赶出了皇宫。你的心已碎，可你为何还要他。 春生啊，我感受到了真爱与伤痛，我无怨无悔。十四爷，算我最后一次求你。 好，为了你，再去见一面那个人面兽心的篡位之君。 十四爷，答应我，忘记仇恨吧。十四爷，十四爷！记得你说过的话吗？有些事情，虽是我起的头，却由不得我结束。今天，我终于可以永存这份真爱了。有爱生春，有爱生死，有爱生恨，有爱生疑。从别春恨秋疑，皆化为寸寸相思，日日盼久。 若曦！马尔泰，若曦！没有朕的旨意，你不许死，不许死！不许你有爱生春，叫我恨。不许你寸寸相思埋荒冢，不许你花骨阳归在风山，不许你，不许你生离死别阴阳分，不许你生离死别阴阳分啊！为什么苦尽甘来终离去？为什么历尽艰辛，你仍没生为什么身披龙袍更心冷？为什么？为什么皇天恨土泪下，泪下我一生。江山何用？江山何用？我不为父母之心，我不为兄弟手足情，我不为我坦坦荡荡一光阴，我不为一颦一笑一颗心。江山何用？江山何用啊？到头来帝王一梦，他与苍生愿倾城，终究成空。你可哀痛几千秋。我独唱一声。在深宫，只剩下茫茫我的时光，血已冷，身不高，斯文里，陶氏此情，臣服。 天与地，君我们以最热烈的掌声，有请莅临今晚毕业汇演的领导们上台接见演员，合影留念。让我们以最热烈的掌声，有请莅临今晚毕业汇演的领导们上台接见演员，合影留念。